Ephesus第2章第1到22節。 你兜信主人在Ephesus个地方兵仔，你兜愛記得，往擺煩亂你兜還生，其實你兜都死忒咧，因為你兜犯上帝个條例，佮因為你兜做罪。往擺你都生到跈這世界个思想，因為你都做照魔鬼頭愛个，就係魔鬼頭早前對天頂个邪，佮今下掌權該兜人个心反對上帝个。其實𠊎兜儕攏總往擺也係像該兜人一樣，生到照本身所願个。該之時，𠊎兜儕也生到淨愛搣𠊎兜儕个本身歡喜，照𠊎兜儕个思想。其實𠊎兜儕也應該頂上帝發，像該兜人一樣。但係上帝就係恁有良心个上帝，佢有恁大个愛佮恁惜自家。煩惱自家死忒咧，因為自家做罪，但係因為上帝恁好心，自家有得救。過咧佢搣自家佮救主共下生咧。上帝也搣自家翻生起來咧，過咧分自家坐位咧，在天堂項佮耶穌救主共下。就係恁樣，下二擺，上帝會分自家看，上帝係真實恁好心，係有恁大个愛對自家打耶穌救主。就係因為上帝恁好心，你兜儕有得救，因為你兜儕有信心相信主耶穌。該都毋係打你做出个，但係都上帝分个。所以，無有一隻人好佻皮个。自家就係上帝創出个。打耶穌救主，上帝搣自家變新个人，來做好个事情，上帝準備正个。你兜信主人在Ephesus兵仔，你兜都毋係耶和利人。愛記得，往擺耶和利人都安你兜無割皮个倈子人。該兜耶和利人都講耶和利人就係上帝个人民，因為佢兜人有割皮个倈子人。該割皮就係對本身个事情核止，用人个手去割个。該之時，你兜吂識救主，你兜都無算落以色列个人民。你兜無份，毋曉得到上帝實證過个，愛分以色列人个。你兜無希望，過咧你兜毋識上帝在這世界項。你兜往擺恁遠打上帝个，今下都恁近咧，因為耶穌救主死忒來贖轉你兜打你兜做个罪。就係救主搣自家攏總人變和轉去个。所以耶和利佮毋係耶和利人，曉變一班上帝个人民。耶穌死忒在十字架樹頂高，所以該石壁搣該兩班人鬥反對，過咧離開該兩班人个，分耶穌搣卸忒咧。過咧，摩西經書項寫到个條例，也分耶穌除忒咧。就係恁樣，耶和利人佮毋係耶和利人，曉合變做一，就係一班相信上帝个人，過咧變和轉去佮上帝。耶穌來帶平安个好消息，就係恁樣，你兜耶和利人佮毋係耶和利人，曉和轉去。打耶穌救主，今下自家耶和利人佮毋係耶和利人，都做一在上帝个聖靈咧，就係曉牽帶自家過近佮阿爸上帝个。就係因為恁樣，你兜都毋係外人咧，也係你兜也毋係別隻地方來个人咧。你兜共下都變上帝个人民佮上帝个家庭肚个人咧。自家攏總就係像一間大屋，坐石底頂高去个。該石底就係傳上帝話个人佮耶穌派个人。過仔最頭佮最重要个石底就係耶穌救主，就係耶穌救主起个大屋佮疊到恁湊齊，過仔搣該屋緊起緊大个。該大屋就係上帝个屋。因為你兜相信主耶穌个人呢，你兜也就係上帝个屋，就係在該位上帝个聖靈歇著。